ސިލްސިލާ އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމާއެކުގަ، ރޯދަ ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކުގަ އަޅުގަނޑު ނަސްރުއްދޯ އަލީ އަދި އިބްރާހިމް ރަޝީދު ޙަސަން މި ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، މި ހަފްތާގެ މައުޟޫޢަކީ ރޯދަޔަށް ފަހު. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް އަލްވަދާޢު ކިޔަނީ. އެހެންކަމާ އެކުގަ ރަމަޟާން މަހަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުން މިއަންނަނީ ބަރަކާތްތެރި ފިތުރު ޢީދު. އާދެ، ފިތުރު ޢީދުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރަން ޖެހޭނީ ކިހިނަކުންތޯ އެނގުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله، بعد. ޝައިޚް ނަސްރު ފާހަގަކުރެއްވި ފަދައިން ބަރަކާތްތެރި ރަމަޟާން މަހަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނާ އެންމެ ފުރަތަމަ ބައްދަލު ކުރަނީ ފިތުރު ޢީދު. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މުސްލިމުންނަށް މި އަންނަނީ ދެ ޢީދެއް. އެއީ ފިތުރު ޢީދު، އެއީ ރަމަޟާން މަސް ނިމުމަށް ފަހުގަ އެފަދަ މަތިވެރި ނިޢުމަތެއް ދެއްވި ކަމަށްޓަކާ ﷲ އަށް ޝުކުރުކޮށް، މި އުފާ ފާޅުކުރުމާ މަޖާ ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ދުވަހެއް. ދެން އަޅުގަނޑުމެން މުސްލިމުންނަށް މި އަންނަ ޢީދަކީ އަޟްޙާ ޢީދު. އެއީ ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ޢީދެއް. ހަމަ އުފާ ފާޅުކޮށް މަޖާ ކުރުމަށްޓަކާ. ކޮންމެއަކަސް މި އުފާ ފާޅުކޮށް މަޖާ ކުރުމާ މި ކަންތައްތައްވެސް މި ކުރިޔަށް މި ގެންދަން ޖެހެނީ އިސްލާމީ ތަރަހައިގެ ތެރޭގަ. އަޅުގަނޑުމެން ބަލާލަމާތޯ ޢީދުގަ އަޅުގަނޑުމެންގެ އުޅުން ބައްޓަން ކުރަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވާ ގޮތަކީ ކޮބައިތޯ؟ މިގޮތުން ޢީދުގަ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މި ދަނީ ތަކްބީރު ކިޔުން. އިނގޭތޯ؟ ޢީދު ނަމާދު ނުވަތަ ޢީދުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ގިނައިން އިވޭ ކަމަކީ ތަކްބީރު ކިޔުން. އެހެންވީމަ، ތަކްބީރު ކިޔާ ވަގުތު މި ފެށެނީ އަޟްޙާ ޢީދާ، ފިތުރު ޢީދާ މި ތަކްބީރު ކިޔާ ވަގުތު ތަފާތު. އެހެން އަޅުގަނޑުމެން މިރޭގެ މި ޕްރޮގްރާމްގަ ވާހަކަ މި ދައްކަނީ ފިތުރު ޢީދާ ބެހޭގޮތުން. ރަމަޟާން މަހަށް ފަހުގަ މި އަންނަ ޢީދާ ބެހޭގޮތުން، މި ޢީދުގެ ޙުކުމްތަކާ ބެހޭގޮތުން. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކީ ތަކްބީރު ކިޔުން. އިނގޭތޯ؟ ތަކްބީރު ކިޔާ ވަގުތު މި ފެށެނީ މި ޢީދު ވިލޭރޭ، ވާހަކަޔަކީ އިރުއޮއްސުމާއެކުގަ ނުވަތަ ޢީދު ވިލޭރޭއިން ފެށިގެން ގޮސް އިމާމް މީހާ މިންބަރާ ހިސާބަށް އެރުމާ ހިސާބަށް ޢީދުގެ މި ތަކްބީރު ކިޔުން މި ކުރިޔަށް މި ގެންދަނީ. ކުރިން އަޅުގަނޑު މި ބަޔާންކުރި ފަދައިން މި އަޟްޙާ ޢީދާ ފިތުރު ޢީދުގެ މި ތަކްބީރުތައް މި ކިޔާ ވަގުތު ތަފާތުވާނެ. އެހެންވީމަ ފިތުރު ޢީދުގަ މި ތަކްބީރު މި ކިޔަނީ މި އިރުއޮއްސުނުން ފެށިގެން ގޮސް އިމާމް މީހާ މިންބަރަށް އެރުމާ ހިސާބަށް. އެ ހިސާބުން ފެށިގެން އެއޮތީ ނަމާދު ކުރުމާ ހަމަ. އެ ހިސާބުން ފެށިގެން އެއޮތީ މި ނިމިގެން ގޮސް. ދެން ހަމަ އެހެންމެ ގޮތަށް އަޅުގަނޑުމެން ބަލާލަމާތޯ މި ތަކްބީރު ވާހަކަޔަކީ މި ކިޔަނީ ކިހިނެއްތޯ؟ ނުވަތަ މި ތަކްބީރުގަ އަޅުގަނޑުމެން ކިޔަނީ ކޮން ގޮތަކަށް ކިހިނެއްތޯ؟ މިގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދާ ގޮތުގަ ތަކްބީރަކީ ގޮތްގޮތަށް އެބަވޭ ސާބިތުވެގެން އައިސް. އިނގޭތޯ؟ الله أكبر، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. ނުވަތަ މިނޫން ވެސް އެހެން ޢިބާރާތަކުން އަޅުގަނޑުމެން ހަމަ ވާރިދުވެގެންވާ އެހެން ޢިބާރާތަކުން ކީކަމުގަ ވިޔަސް މައްސަލައެއް ނެތް. ދެން އަދި މީގެ ގޮތުން އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ނުކްތާއަކީ، މީގަ ފިރިހެނުން އަޑު ހަރުކޮށް އެބަ މި ތަކްބީރު އެބަ ކިޔަން ޖެހޭ، މިސްކިތްތަކުގަ ވެސް އެބަ ކިޔަން ޖެހޭ، ގެތަކުގަ ވެސް އެބަ ކިޔަން ޖެހޭ، ބާޒާރުތަކުގަޔާ މަގުތަކުގަޔާ ހަމަ އަޑު ހަރުކޮށް މި ހަމަ ތަކްބީރު ކިޔަމުން ގެންދަންވީ. މިގޮތުން ތަކްބީރު ކިޔަމުން ހަމަ ގެންދަންވީ، ޢީދު ނަމާދަށް ހަމަ ނިކުމެގެންދާ މަގުމަތީގަ ވެސް ހަމަ އަޑު ހަރުކޮށް ހަމަ ތަކްބީރު ކިޔަމުން ކިޔަމުން ކުރިޔަށް ގެންދަންވީ. އެހެންވީމަ، މި ދެވަނަ ނުކްތާއެއް ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރީ ތަކްބީރު ކިޔާނީ ކިހިނެއްތޯ، ނުވަތަ ތަކްބީރުގަ އަޅުގަނޑުމެން ކިޔާނީ ކޮން ތަންކޮޅެއްތޯ. އެހެންވީމަ އެއީ ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ ކަމަކީ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޢީދު ނަމާދަށް ނުކުމެވަޑައިގަންނަވާ އިރުގަ ހަމަ އަޑު އުފުލާ ބާރަށް އެ ތަކްބީރު ވިދާޅުވާ ކަމަށް ޢަބްދުﷲ ބުނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން އައިސްފަ އެބަހުރި. އެހެންވީމަ އެ ތަކްބީރު އަޅުގަނޑުމެން ހަމަ އެ ކިޔުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ދެން ތަކްބީރު ކިޔުމުގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކުވެސް ހަމަ އެ ތަކްބީރު ކިޔަންވީ. އެ ތަކްބީރު ހަމަ ބާރަށް ކީމަ އެހުރީ ތަކްބީރު ކީފަ، އިންޝާﷲ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ޢީދުގަ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަމަ ދެއްވާފައި ފުރުޞަތެއް އެއީ ހަމަ ޢީދުގަ އުފާ ފާޅުކުރުމުގެ ގޮތުން ހަމަ ކުޅިވަރު ކުޅުން ވެސް. އެހެންވީމަ އެ ކުޅިވަރު ކުޅުން، އެހެންނަމަވެސް އެ ކުޅިވަރުތައް ކުޅުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ އުރެދުމެއް ނުވާ ގޮތަށް، ﷲ އާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކާ ޚިލާފު ނުވާނެ ގޮތަށް އަޅުގަނޑުމެން ހަމަ އުފާ ފާޅުކުރަންވީ، ކުޅިވަރުތައް ހަމަ ކުޅެންވީ. އެ ނޫން ގޮތަކަށް އަޅުގަނޑުމެން އެ އުފާ ފާޅު ކުރެވޭ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ ކަމެއް. އެއީ ﷲ އެ ނިޢުމަތް ދެއްވީތީ، އެއަށް ޝުކުރުވެރިވުމުގެ ބަދަލުގަ އެ އަޅުގަނޑުމެންނަށް އެ ކުފުރުވެރިވުމުގެ ތެރެއަށް ވަދެގެން ހިނގާދާނެ ކަމެއް. ދެން މި ކުޅިވަރުގެ ވާހަކަ އަންނައިރު ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ބައެއް ފަހަރަށް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ޢީދުގެ ތެރޭގަ ވެސް މި ދެންނެވި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް ބައެއް ފަހަރަށް ފެނިގެން އެބަދޭ. މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވެލާން ޖެހޭނެ ކަމެއް. އަދި ހަމަ އެއާއެކުގަ އާދެ، އެދުވަހުގެ ހަމަ ވަރަށް މުހިއްމު އެއްކަމެއް ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ތަކުބީރަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ހަމަ ޝުކުރުވެރިވުމުގެ ގޮތުން ޢީދު ނަމާދު މިއޮތީ. އެހެން ޢީދު ނަމާދަކީ އެއީ ފަރުޟު ހަމަ ޢައިނެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ ބައެއް ޢިލްމުވެރިން. އެހެން މި ޙާޟިރު ވެވޭ މީހުން ޢީދު ނަމާދަށް ޙާޟިރުވުން ވަރަށް ވެސް މުހިއްމު ކަމެއް. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އެ ޢީދު ނަމާދަށް އަޅުގަނޑުމެން ޙާޟިރުވާއިރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ އެބައޮތް ޙައިޟުވެރިން ވެސް އެ ޢީދު ނަމާދު ކުރެވޭ ތަނަށް އެ މުޞައްލާޔަށް އެ ޙާޟިރުވުމަށް އަމުރު ކުރައްވާފަ އެބައޮތް ނުކުތުމަށް އެ ޢީދުގެ އުފަލުގަ އެ ބައިވެރިވުމުގެ ގޮތުން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ޢީދު ނަމާދަކީ އެ ދުވަހު ކުރެވޭ ހަމަ އެންމެ ފުރަތަމަ ނަމާދު. އެހެންވީމަ ޢީދު ނަމާދުގެ ކުރިން އާދެ، މުޞައްލާގަ ޢީދު ނަމާދު ކުރާ ކަމުގަ ވާ ނަމަ، އޭގެ ކުރިއަކުންނެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ އެއްވެސް ނަމާދެއް ނޯންނާނެ. އެހެންނަމަވެސް، މިސާލަކަށް މިސްކިތުގަ ކުރާ ކަމުގަ ވާ ނަމަ، ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާ ކޮންމެ ގޮތެއް ދިޔަސް، ތަޙިއްޔަތުލް މަސްޖިދަކީ އެއީ މިސްކިތުގެ ނިސްބަތުން ވެއްޖިއްޔާ ހަމަ އެ އޮންނާނެ ކަމެއް. އެހެން ވެއްޖިއްޔާ މިސްކިތުގަ ކުރާ ކަމުގަ ވާ ނަމަ، އެ ވަގުތުގަ ހަމަ ތަޙިއްޔަތުލް މަސްޖިދު ކުރުމަކީ އެއީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާ. އަދި މި ޝޭޚްގެ ހަމަ ވާހަކަ އަޅުގަނޑު އިތުރުކޮށްލާނަން. މިހާރު ޢީދު އެންމެ ފުރަތަމަ ޢީދުގެ ޙަރަކާތް މި ފެށިގެން މިދަނީ ޢީދު ނަމާދުން ދެއްތޯ؟ އަސްލު ވަރަށް މުހިއްމު ކަމެއް މި ޢީދު ނަމާދަށް ހުރިހާ ބޭފުޅުން ވެސް ޙާޟިރުވުމަކީ. މިހާރު ޢީދު ނަމާދު އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ މި ކުރެވޭ ހަމަ އެއްގަޑިއެއްގަ އަބަދާ އަބަދުވެސް މި ކުރެވުނީ ދެއްތޯ؟ ހަމަ 7 ގަޑި ބައިގަ ޢީދު ނަމާދު ފެށޭ ގަޑި. އެހެންވީމަ ނިދަން އޮންނަ މީހާއަށްވެސް، ނިދާ ބޭނުންވާ މީހާއަށްވެސް ހޭލާގެން ހަމަ ދެވޭ ވަގުތެއް އެ ޢީދު ނަމާދަކީ. ޢީދު ނަމާދުން އަސްލު ހަގީގަތުގަ މި ދައްކާދެނީ މުސްލިމުންގެ އެއްބައިވަންތަކަން ދެއްތޯ؟ މުސްލިމުން އެކަތިގަނޑަކަށްވާ މަންޒަރު ވީހާވެސް މި މަންޒަރު ބޮޑުވެގެން މި ދަނީ ގިނަ އަދަދެއްގެ މުސްލިމުން އެއްތަނަކަށް ޙާޟިރުވެގެން ދިޔައިމަ. އެހެންވީމަ، ޝޭޚް އިޝާރާތް ކުރެއްވި ފަދައިން މި ނަމާދު ނުކުރެވި މިތިބޭ އަންހެން ބޭފުޅުން ވެސް މި މައިދާންތަކުގަ އެ ޖަމާޢަތް ބޭއްވޭ އިރުގަ ޙާޟިރުވުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގާފަން. އެހެން މީގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ބައިވެރި ނުވެވޭ ކަނބަލުން ވެސް އޭގަ އެ ޖަމާޢަތަށް ޙާޟިރުވުމުގެ މުހިއްމުކަން. އެހެންވީމަ ކޮބައިތޯ އަދި އެކަމުގެ ބައިވެރިވުމުގެ ކުޅަދާނަކަން ލިބިގެން ވާ މީހަކު ޢީދު ނަމާދަށް ނުގޮސް އެހެން ނިދަން އޮތުމަކީ އެއްގޮތަކުވެސް ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ ހަގީގަތުގަ ޢީދު ނަމާދަށް ހަމަ އަޅުގަނޑުމެން ތެރޭ ހަމަ ކޮންމެ މީހަކުވެސް އެބަޖެހޭ ގަޑިއަށް ފަރުވާތެރިވެގެން އެ ނަމާދަށް ދާން. މި ޢީދު ނަމާދުގެ އެ ޖަމާޢަތަށް މިސާލަކަށް ޢުޒުރެއް ދިމާވެގެން އަޅުގަނޑުމެންނަށް ނުދެވުނީ. މީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެފަދަ ޢުޒުރެއް މެދުވެރިވެގެން ނުދެވުނު ކަމުގަ ވިޔަސް ވެސް ދީނުގަ އަޅުގަނޑުމެންނަށް އެބައޮތް އެކަނިވެސް އެ ޢީދު ނަމާދު އެ ކުރެވިދާނެކަން އެބަހުރި. މީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ މިސާލަކަށް ތިމަންނަ އެކަނިވެސް ކޮށްލެވޭ އެހެންވީމަ ދެން ނޯ، އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އެ ގޮތް ދޫކޮށްލުމާ އެކުގަ. ހަމަ އެގޮތަށް ޢީދު ނަމާދަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ހަމަ މި ހިނައިގަތުމަކީ ވެސް ހަމަ އެ ޢީދުގެ ޙުކުމްތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ކަމެއް، ސުންނަތްވެގެންވާ ކަމެއް. ހަމަ އެއާއެކުގަ ފިޠުރު ޢީދުގަ ސުންނަތްވެގެންދާ ކަމެއް އެއީ މި ޢީދު ނަމާދަށް ދިއުމުގެ ކުރިން އެ އެއްޗެއް ކެއުން. އެގޮތުން ހަމަ ސުންނަތްވެގެން އެބަދޭ މި ކަދުރު ޢީދު ނަމާދަށް ނުކުތުމުގެ ކުރިން އެ ކެއުން. އެގޮތުން ވެސް އޮނަހިރިކޮށް އެ ކެއުމަކީ ވެސް އެއީ ހަމަ ސުންނަތްވެގެން ދާނެ ކަމެއް. ދެން އެ ހިނަވުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ ކޮން ވަގުތަކުތޯ ހިނައިގަންނާނީ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި މި ޢީދު ދުވަހުގެ ހަމަ ފަތިސް ނަމާދުގެ ވަގުތުން ފެށިގެން ވެސް ހަމަ އެ ހިނެވުމުގެ ވަގުތު ފެށިގެން ދާނެ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ހަމަ އެ ހިނައިގަނުން ކުރިއަށް ގެންދެވިދާނެ. އަދި ހަމަ އެހެންމެ ޢީދު ނަމާދަށް މި ދާއިރުގަ ވެސް އަޅުގަނޑުމެން މި ދާން ޖެހެނީ އަތުގަ އޮންނަ އެންމެ ރީތި ހެދުން ލައިގެން އަޅުގަނޑުމެން ޢީދު ނަމާދަށް މި ދާން ޖެހެނީ. ސަބަބަކީ މި ހުރިހާ ކަމަކުން މި އަޅުގަނޑުމެންނަށް މި ދައްކާދެނީ މި އުފާވެރިކަން. ދެއްތޯ؟ އެހެންވީމަ ޢީދު ނަމާދަށް ދާއިރުގަ އަޅުގަނޑުމެން މި ދާން ޖެހެނީ އަތުގަ އޮންނަ އެންމެ ރީތި ހެދުމެއް އަޅުގަނޑުމެން އެ ހެދުން ބޭނުންކޮށްގެން އެ ހެދުން ލައިގެން. ދެން ހަމަ މިއާއެކުގަ ޢީދު ނަމާދަށް ދާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް މީ ޢީދު ނަމާދަށް ދާ މަގާ އަދި އެނބުރި އަންނަ މަގުވެސް ތަފާތުކޮށްލުން. އިނގޭތޯ؟ އެހެންވެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން ހަމަ އަޅުގަނޑުމެންނަށް ވާރިދުވެގެން އައިސް އެބަވޭ، އެކަލޭގެފާނު ޢީދު ނަމާދަށް އެ ދާ މަގު ބަދަލު ކުރައްވައި، އަނެއް އެނބުރި ވަޑައިގަންނަވާއިރު. ދެއްތޯ؟ އޭގެވެސް ބޭނުމެއްކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ، އެއީ އެއްކަލަ ގިނަ ބަޔަކަށް ބައްދަލުވުމާ މި ފަދަ ނުވަތަ މި ޢީދުގަ މި ތަހުނިޔާ ގިނަ ބަޔަކަށް ކިޔުމަށް އެބަ މަގުފަހިވެގެންދޭ ތަފާތު މަގުތަކުން ހިނގާފަ. އެހެން މީވެސް ހަމަ އަޅުގަނޑުމެން ހަމަ މި ކިތަންމެ ކުޑަ ކަމެއްކަމުގަ ވިޔަސް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެކަމަކަށް އިރުޝާދު ދެއްވާފަވާ ކަމެއް ވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅު އެކަމަށް ޢަމަލު ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ޢީދު ނަމާދަށް ދާ މަގުގެ ބަދަލުކޮށްލަންވީ، ޢީދު ނަމާދަށް ދާއިރުގަ ދާ މަގަކުން ނޫން އަޅުގަނޑުމެން އެނބުރި އަންނައިރުގަ އަންނަންވީ. ހަމަ އެގޮތަށް އެ ދާއިރުގަ ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ހިންގަވާފަ އެ ވަޑައިގެންނެވިކަން އެބަ އެ އަޅުގަނޑުމެންނަށް މީގެން ދޭހަވެގެން މިދަނީ ސަވާރުވެގެން ދާ ކަމުގަ ވާނަމަ މި މީހުންނާ ބައްދަލުވާ މިންވަރު މަދުވެގެން ދާނެ. އެ ހިނގާފަ ދެވޭ ފަދަ ފުރުސަތު އެއްކަމުގަ ވާނަމަ ހަމަ ހިނގާފަ ދާން. އެނޫން ސަވާރުވެގެން ހަމަ ދާން ޖެހޭ ފަދަ ހިސާބެއްގަ ކަމުގަ ވާނަމަ ހަމަ އެ ސަވާރީއެއްގަ ދިޔުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް. ދެން ހަމަ އެއާއެކުގަ ހަމަ މިހާރު އެ ދުވަހަކީ އެއީ ރޯދަ އެ ހިފުން ޙަރާމްވެގެންވާ ދުވަހެއް. އެކަމަށް ވެސް އަޅުގަނޑުމެން ހަމަ ސަމާލުވުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. މި ދެން އޮތީ އަޅުގަނޑުމެންނަށް ޢީދުގަ ތަހުނިޔާ ކިޔުން. ޢީދުގަ މީ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ހަމަ މެސެޖް ކުރަންވީ، ތަހުނިޔާ ފޮނުވަންވީ، ތަހުނިޔާ ކިޔަންވީ. މި އެބަހުރި އެ އަޞްޙާބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް މި ޢީދު ތަހުނިޔާ ކިޔަން އެބޭކަލުން ވިދާޅުވެފަ ކަމަށް މި ވާރިދުވެގެން އިމާމު އަޙްމަދުގެ ބަސްފުޅަކުން މި އަންނަނީ، "تقبل الله منا ومنكم." އަޅުގަނޑުމެންނާ ތިޔަބައިމީހުންގެ ކިބައިން ﷲ ޤަބޫލު ކުރައްވާ. އެފަދައިން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެ ތަހުނިޔާ ކިޔުމަކީ އެއީ ހަމަ މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ޝޭޚް، މީގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު މި އަޅުގަނޑުމެން ހަމަ މިހާރު ވަރަށް ގިނައިން ފެނޭ ޢީދުގަ މި ކިޔާ ޢިބާރާތުގެ ގޮތުން "تقبل الله منا ومنكم" މަދަ ޝޭޚް ތިބާރު. ދެން އަދި ހަމަ އަޅުގަނޑުމެން ހަމަ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުން އެބަ ފެނޭ ހަމަ ޢީދު މުބާރަކް ނުވަތަ ތަފާތުގެ އެކި އެކި ޢިބާރާތްތައް ހަމަ ބޭނުން ކުރިޔަސް އޭގެ ޒާތުގަ ހަމަ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް. ދެއްތޯ ހަމަ މި "تقبل الله منا ومنكم" ނުވަތަ ޢީދު މުބާރަކް ކިޔަސް ދެއްތޯ ނުވަތަ ޢީދުގެ ތަހުނިޔާ އަރިސް ކުރަން ހަމަ ކޮންމެ ޢިބާރާތަކުން އަޅުމެން މި ޢިބާރާތް ބޭނުން ކުރި ކަމުގަ ވިޔަސް ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. އަދި ދެން ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ ޢީދު އަޅުގަނޑުމެން މި އުފާ ފާޅުކޮށް އެކަކު އަނެކަކަށް ޒިޔާރަތްކުރުން އެ ހަމަ ޢީދުގެ ތެރޭގަ ހަމަ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. އެންމެން ހަމަ އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުކޮށް މި ތަހުނިޔާ ކިޔުމާ މި އުފާ ފާޅުކުރުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ކޮންމެއަކަސް ޢީދު ދުވަސް ރަމަޟާން މަހަށް ފަހުގަ އެންމެ ފުރަތަމަ މި އަންނަ ދުވަހަކީ ޢީދު ދުވަސް. ދެން ޢީދު ދުވަހުގަ ރޯދަ ހިފުން ޙަރާމް. އެއާ އެކުގަ ދެން އެބަ ޝައްވާލު މަހުގަ އަޅުގަނޑުމެންނަށް އެބަ އާދޭ މި ހަރޯދައިގެ ވާހަކަ. އެހެންވީމަ ހަރޯދަ ހިފުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ ކަމީ އެއީ ހަމަ ޝައްކެއް އޮތް ކަމެއް ނޫން. އާދެ. ޝޭޚް ތި ފާހަގަކުރެއްވި ފަދައިން ބަރަކާތްތެރި ރަމަޟާން މަހަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނާ މި ބައްދަލު ކުރަނީ ޝައްވާލް މަހުގެ ހަރޯދަ. ދެއްތޯ؟ މިގޮތުން މި ޝައްވާލް މަހުގެ ހަރޯދައޭ މި ކިޔެނީ މި ޢީދު ދުވަސް، އެ ޝައްވާލް މަހުގެ ފުރަތަމަ ދުވަސް، ޢީދު ދުވަހަށް ފަހުގަ ދެން އެންމެ ފުރަތަމަ މި އަންނަ މި ހަ ދުވަސް އެ ޝައްވާލް މަހުގެ ހަރޯދައިގެ ގޮތުގަ މި ބޭނުން ކުރެވޭ މުޞްޠަލަޙަކީ. އިނގޭ ނުވަތަ ހަރޯދައޭ މި ބުނެވެނީ މި ހަ ދުވަހަށް. ދެން ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ފެންނާން އެބައޮތް އެ ދުވަހުގަ ރޯދަ ހިފުމަށް، އެ ދުވަސްތަކުގަ ރޯދަ ހިފުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ވަނީ. މިގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާލާފަ ކަމުގަ ވާނަމަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި، "من صام رمضان ثم أتبعه ستا من شوال كان كصيام الدهر كله." މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ރަމަޟާން މަހުގެ ރޯދަ ހިފުމަށް ފަހުގަ، ދެން އެއާ ވިދިގެން ޝައްވާލް މަހުގެ ހަރޯދަ ހިފާފި ކަމުގަ ވާނަމަ، އޭނާ މުޅި އަހަރު ދުވަހުގަ ރޯދަ ހިފި ފަދައިން. ދެއްތޯ؟ ޝޭޚް މިއަށް އިތުރުކޮށްލާން ތަންކޮޅެއް ކޮބާ؟ މިހާރު ބައްލަވަމާ ހިނގާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު މިދެނީ މި މުޅި އަހަރު ހިފިކަން. އަހަރު ދުވަހު ތެރޭގަ މިއަންނަނީ 360 ދުވަސް. އަޅުން ބަލަމާ ހިނގާ 30 ދުވަސް ހިފީމަ، ޤުރުއާނުގަ ﷲ ބަޔާން ކުރާ، "من جاء بالحسنة فله عشر أمثالها." އެމަ ރޯދަޔަކީ 10އެއް، އެވެއްޖެ އެވީ 300އެއް. އިތުރު ހަރޯދަ އަޅުގަނޑުމެން ހިފާފި ކަމުގަ ވާނަމަ، އަނެއްކާ 60، އެމަ އެ 360، އެމަ މުޅި އަހަރު ދުވަހުގަ އެ ރޯދަ ހިފުމުގެ ދަރުމަޔާ ސަވާބު. އެމަ ޝައްވާލު މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ހިފާފި ކަމުގަ ވާނަމަ، މި ދަރުމަޔާ ސަވާބު ލިބިގެން ދާނެ ކަމުގަ ބަޔާން ކުރައްވާ މިއަންނަނީ. އެމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިއަންނަނީ، އެ ރޯދަ ހިފާ މީހެއްގެ އިޚްތިޔާރު އޭނައަށް އެބައޮތޭ. މިސާލަކަށް މަހުގެ ކުރީކޮޅުގަ ވެސް ހިފިދާނެ، އެ މެދުތެރެއިން ވެސް ހިފިދާނެ، އޭގެ ފަހުގަ ވެސް ހިފިދާނެ. އެއްކޮށް ގުޅުވާލާފަވެސް ހަ ރޯދަ ހިފިދާނެ. ނޫނިއްޔާ އެއްބައި ކުރިން ހިފާފަ، މެދު ތެރެއިން އަނެއްބައި ހިފާފަ، މަސް ނިމޭ ހިސާބުން އެގޮތަށް ހިފިޔަސް އެވެސް ހިފިދާނެ. އެކަމުގަ އެމީހަކަށް އެ ލުއި ފަސޭހަ ވެގެން ދާ ގޮތަށް އެ ފަސޭހަކަން އެބައޮވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަބަދުސް ހަނދާން ކުރަން ޖެހޭނެ މި ހެޔޮކަންތައްތަކުގަ އަވަސްވުން އެއީ އަބަދުވެސް ދީން ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. އެހެން އެގޮތުން ވިސްނާއިރުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ޝޭޚް ކުރިން ވެސް އެ އިޝާރާތް ކުރި ފަދައިން މަހުގެ ކުރީ ކޮޅުގަ ހަމަ މި ޢީދަށް ފަހުގަ ހަމަ ފުރަތަމަ އަވަހަށް މި ހަ ރޯދަ ހިފުން. އެހެންވީމަ އެގޮތަށް އެ ހަ ރޯދަ ހިފުން ވީ. އެހެންނަމަވެސް މީގަ އަޅުގަނޑުމެން މި ސުންނަތެއް، ސުންނަތްކަން ގަދަވެގެންވާ ސުންނަތެއް، ފަރުޟެއް ނޫން. އެކަމަށް ކުޅަދާނަވެގެންވާ ކޮންމެ މީހަކުވެސް ހަމަ އެ ރޯދަ ހިފަންވީ. މި އަޅުގަނޑު ހަމަ ކުޑަ ތަންކޮޅެއް އިތުރުކޮށްލާނަން. މިހާރު މި ހަ ރޯދަ އަސްލު ފުރަތަމަ ހިފުމުން އަޅުގަނޑުމެންނަށް އެބަ ފަސޭހަވެގެން އެބަދޭ. އެ ސަބަބަކީ މިހާރު އަޅުގަނޑުމެން ތެރޭ ހަމަ ވަރަށް ގިނަ ބަޔަކު މި ހަމަ ހަ ރޯދަ އެބަ ހިފަމުންދޭ މި ހަމަ ޝައްވާލް މަސް ފެށުމާއެކު ދެއްތޯ. އެހެންވެ އެކުވެރިން ވެސް ހަމަ އެއްވަގުތެއްގަ ރޯދަ ހިފާ ވަގުތެއްވީމަ އަވަހަށް ނުވަތަ އޮފީސްތަކުގަ ވެސް މިއުޅޭ ބޭފުޅުން ވެސް އެއްވަގުތެއްގަ މި ހިފާލީމަ ހަގީގަތުގަ ވަރަށް ފަސޭހަވެގެން އެބަދޭ މި އުޅުމުގަ ވެސް ދެއްތޯ. ޝޭޚް ތިހެން ފާހަގަކޮށްލީމަ އަޅުގަނޑުމެންގެ މިސާލަކަށް ސަރުކާރުން ވެސް މި އޮންނަނީ ހަމަޖައްސާފަ ހަމަ ޝައްވާލް މަހުގެ އެ ހަ ރޯދަ ހިފުމާ ހަމަޔަށްވެސް ހަމަ ރަމަޟާން މަހުގެ އެ ޙުކުމްތައް ހިނގާނެ ގޮތަށް އޮފީސް ވަގުތު މަސައްކަތް ގަޑި. އެހެން ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ އެވެސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ފަސޭހައަކަށް ވެގެން ދާނެ ކަމެއް ކަމުގައި ވެގެން ދާނެ. ކޮންމެއަކަސް އާދެ، ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލުމަށް ފަހު އަނެއްކާސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ގެއްލޭނެތަ؟ އޭ، އެ ދިރުނީ ފެންފޮދެއް. އަނެއްކާ ރޯދަ ގެއްލޭނެބާ؟ ވުޟޫ ކުރާ އިރުގަ ބޭފުޅުން ސަމާލުވާން ޖެހޭނެ ރޯދައަށް ހުންނަ އިރުގަ ފެން އެތެރެއަށް ހިނގާދާނެ ކަމަށްޓަކާ. އެހެންނަމަވެސް، ގަސްތަކާ ނުލާ ނޭނގުމުގެ ތެރޭގަ ފެންފޮދެއް ހަށިގަނޑުގެ އެތެރެއަށް ދިޔުމަކުން ރޯދައެއް އަދި ނުގެއްލޭނެ. ގެއްލޭނެތަ؟ އާދެ، އަނެއްކާވެސް ހަމަ ރޯދަ މި ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަމުން މިދިޔައީ ހަ ރޯދައިގެ ވާހަކަ. މި ޝޭޚު ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ފަހަރަށް ހަމަ ކުރިމަތިވެގެން އަންނަ މައްސަލައެއް، ޚާއްޞަކޮށް އަންހެން ބޭކަނބަލުންނަށް ވެސް މި އެބަ ޤަޟާ ރޯދަތަކެއް އެބަ އޮވޭ. ނުވަތަ ބައްޔެއްގެ ސަބަބުން އެހެން ފިރިހެނެއް ކަމުގަ ވިޔަސް ވެސް ޤަޟާ ރޯދައެއް އޮވޭ. ޝައްވާލް މަހުގެ ހަ ރޯދަ މި ހިފުމުގެ މައްސަލަ. މި މައްސަލަޔާ މެދުގަ އަޅުގަނޑުމެން ހަމަ އެއްޗެއް ބުނެލާއިރުގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން މިދަނީ ޢިލްމުވެރިން ހަމަ ދެކޮޅަށް މީގަ ހަމަ ވާހަކަ ދައްކާފަ ހުރިތަން. އެހެންނޫންތަ؟ އާދެ. މިގޮތުން މި ރަމަޟާން މަހުގެ ރޯދަ އެމީހަކު މި ފާއިތުވެދިޔަ ވާހަކަ ރަމަޟާން މަހުގެ ރޯދަ ހިފަން ވެފަ އޮއްވަ ނުވަތަ ދުވަސްތަކެއް އޭނާ މިދިޔައީ ނުހިފި، ބަލިވެގެން ނުވަތަ ވިހައިގެން ނުވަތަ އެނޫން ވެސް ޞިއްޙީ ޙާލަތެއް ދިމާވެގެން ރޯދައެއް ނުވަތަ ދަތުރެއް ކޮށްގެން ރޯދައެއް ވެއްޓިފަ މިއޮތީ. ދެން އެފަދަ ރޯދައެއް އެހެންވެ މާނަޔަކީ ފިރިހެން ބޭފުޅެއްވެސް އަދި އަންހެން ބޭފުޅެއްވެސް ދެއްތޯ؟ އާދެ. ފަހަރެއްގަ ހަމަ ފިރިހެން ބޭފުޅެއް ވެސް ވެދާނެތާ ކަމެއް ދިމާ. އެހެންވީމަ ފިރިހެން ބޭފުޅެއްވެސް އަންހެން ބޭފުޅެއްވެސް ރަމަޟާން މަހުގެ ރޯދަ ވެއްޓިފަ އެ ރޯދަ ނުހިފި އޮއްވަ ދެން އޭނަ ހިފާނީ ކޮން ރޯދައެއްތޯ؟ މާނަޔަކީ ފުރަތަމަ ރަމަޟާން މަހުގެ ރޯދަ ހިފަންވީތޯ، ފަރުޟުތޯ އޭނަ ހިފަންވީ؟ ނުވަތަ އޭނަ ޝައްވާލް މަހުގެ މި ހަ ރޯދަ އެ ސުންނަތް ރޯދަތޯ ހިފަންވީ؟ ދެން ޝޭޚް ބަޔާންކުރެއްވި ފަދައިން މި ކަމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ހަމަ ޚިލާފްތަކެއް އެބަވޭ އުފެދިފަ. އިނގޭތޯ؟ މިގޮތުން ހަމަ ބައެއް ޢިލްމުވެރިން ހަމަ މި ހުރިހާ ގޮތަކަށް ވިދާޅުވާ ބޭފުޅުން ވެސް މި ވިދާޅުވަނީ ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގެ އަލީގަ. އިނގޭތޯ؟ ޢިލްމުވެރި ބޭކަލުން އެ ބޭފުޅުންގެ އަމިއްލަ ޚިޔާލުފުޅަށް ވިދާޅުވާ އެއްޗެއް. ހަމަ ހުރިހާ ބޭކަލުން ވެސް ވިދާޅުވަނީ އެ ބޭފުޅުން ހަމަ ދަލީލުތަކުގެ މަތީގަ. އެގޮތުން އެއްބައި ބޭފުޅުން ވިދާޅުވަނީ ރަމަޟާން މަހުގެ ރޯދަ ހިފުމުގެ ކުރީގަ ޝައްވާލް މަހުގެ އެ ހަ ރޯދަ ހިފުން މައްސަލައެއް ނޫނޭ. އެ ހަމަ ހުއްދަ ކަމެކޭ. އިނގޭތޯ؟ ދެވަނަ ވިދާޅުވާ ބޭފުޅުން ވިދާޅުވަނީ މި ރަމަޟާން މަހުގެ ރޯދަ އޮއްވަ އެ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުން މަކްރޫހަ ކަމެއްގެ ގޮތުގަ ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ. އަދި ތިންވަނަ ވިދާޅުވާ ބޭފުޅުން ވިދާޅުވަނީ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދަ ހިފަން ވެފަ އޮއްވަ މި ޝައްވާލް މަހުގެ ހަ ރޯދަ ނުހިފޭނެ، އެ ޙަރާން ކަމެކޭ. އިނގޭތޯ؟ މިގޮތަށް ހަމަ ޢިލްމުވެރިންގެ ތެރެއިން ވިދާޅުވާ ބޭފުޅުން ވެސް އެބަ އުޅެމުންދޭ. ނަމަވެސް މިގޮތަށް އަޅުގަނޑުމެން މި ހުރިހާ ބޭކަލުންގެ ބަސްފުޅުތަކަށް ބަލާލާއިރުގަ، އެ ހުރިހާ ދަލީލުތަކަކާ ނުވަތަ އެ ހުރިހާ ކަންކަމަކަށް ބަލާލާއިރުގަ، ޢިލްމުވެރި ބޭކަލުން ވިދާޅުވާ ގޮތުގަ، ރަމަޟާން މަހުގެ އެ ހިފަން ވެފަ އޮތް ރޯދަ އޮއްވަ އެމީހަކަށް ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފިދާނެޔޭ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ހަމަ މި ބުރަވެވެނީ މި ރަމަޟާން މަހުގެ ރޯދަ ހިފަން ވެފަ އޮއްވަ މީހަކަށް ހަމަ މައްސަލައެއް ނޫނޭ އޭނާ ފުރަތަމަ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފި ކަމުގަ ވިޔަސް. އާދެ، ޝޭޚް ވެސް ފާހަގަކުރި ފަދަ އަޅުގަނޑު މީގަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ މި މައްސަލާގަ ހަމަ އެ ދެކޮޅަށް ވާހަކަތައް މި ހުރީ. އެހެންނަމަވެސް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުގަ މި من صام رمضان، ރަމަޟާން މަހު ރޯދަ ހިފާ، ثم أتبعه ستا من شوال، އެއަށް ފަހުގަ ޝައްވާލް މަހުގެ ހަ ރޯދަ. އެ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ފުރަތަމަ ޖެހޭނެ މީހާގެ އެ ހާލަތަށް ބެލުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. މި އަޅުގަނޑުމެން ވިސްނަންޖެހޭނެ މި ދެކޮޅަށް ވާހަކަތައް ހުރީތީވެ. މިސާލަކަށް މި އަންހެން ބޭކަނބަލެއް މި ރަމަޟާން މަހުގަ ހަ ދުވަސް މިސާލަކަށް ގޮއްސަ އޮތީ. އެހެންވެއްޖެ އޭގެ މާނައަކީ އެ ޤަޟާ ކުރަން ޖެހޭ ހަ ރޯދަ އޭނަ ހިފާފަ، ދެން ހަމަ ޝައްވާލު މަހުގެ ހަ ރޯދަ އެ މަހުގަ އޭނައަށް ހިފޭނެ ފުރުޞަތު އޭނައަށް އެބަ ލިބެޔޭ. އެހެން އެފަދަ ފުރުޞަތު ލިބޭ މީހާޔަށް އެންމެ ހެޔޮކަން ބޮޑުވާނެ ގޮތަކީ ހަމަ ފުރަތަމައިނު އަވަހަށް ރަމަޟާން މަހުގެ ޤަޟާ ރޯދަތައް ހިފުން. އެއަށް ފަހުގަ މި ޝައްވާލު މަހުގެ އެ ހަ ރޯދަ ހިފުން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އިރުޝާދު ދެއްވާފަވާ ގޮތަށް އަޅުގަނޑުމެންނަށް އެ ޢަމަލު ކުރެވިގެން ދާނެ. ހަމަ އެއާއެކުގަ މިސާލަކަށް މި ބަލި ހާލަތު ނިޔާކުރާ ގޮތުން މީހަކު ގެއްލިދާނެ ރަމަޟާން މަހުގެ މި 15 ދުވަސް ނުވަތަ 20 ދުވަސް. އެހެން އަޅުގަނޑު ބުއްދި އެބަ ގަބޫލު ކުރޭ އޭނަ އެ ހުރިހާ ރޯދައެއް ހިފާފަ ދެން ޝައްވާލު މަހުގަ ހިފާކަށް އެ ފުރުޞަތު ނުލިބޭނެކަން. އެހެންވެއްޖެ އެފަދަ މީހާޔަށް ހަމަ އެ ދެވަނަ ރައުޔުގަ ހަމަ ހިފިދާނެ. ފުރަތަމަ އެ ޝައްވާލު މަހުގެ ރޯދަ ހިފާފަ އެއާއެކު ހަމަ ވީ ހަމަ އެންމެ އަވަހަކަށް ހަމަ އެ ރަމަޟާން މަހުގެ އެ ރޯދަތައް ހިފުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ދެން މިއާއެކު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން ބުނާނެ ތިމަންނަޔަށް މި އެއްކޮށްލާފަ ހިފިދާނެ ހެއްޔޭ؟ އަދި މި މައްސަލާގެ ޢިލްމުވެރިން ވިދާޅުވަނީ މި ޙަދީޘްގަ މިއިންނަނީ من صام رمضان ثم أتبعه ستا. އެ ރަމަޟާން މަހުގެ އެ މަސްދުވަހުގެ ރޯދަޔަށް ފަހުގަ ހަ ރޯދައެއް. އެހެން މި ދޭތި އެކެއް ނުކުރެވޭނެ، އެ ހަމަ މުސްތަގިއްލު ވަކި ރޯދައެކޭ. އެހެންމަ މިސާލަކަށް ޤަޟާ ރޯދަ ހިފާއިރުގަ ތިމަންނަޔަށް ނިޔަތްގަނެވިދާނެ ހެއްޔޭ ޝައްވާލް؟ އެހެން އެކަމެއް ނުވާނެ، އެއީ ވަކި މުސްތަޤިއްލު ރޯދަޔަކަށް ވާތީވެ. އެވެސް ހަމަ މި މައްސަލާގަ ހަމަ އަޅުގަނޑުމެން ވިސްނާލުން ވަރަށް ވެސް މުހިއްމު ކަމެއް. ކޮންމެއަކަސް މީގެ އެނގެން ދަނީ އަޅުގަނޑުމެންނަށް މި ފުރުޞަތު އެބައޮތްކަން. އަޅުގަނޑުމެންނަށް ވަރަށް ތަނަވަސްވެގެން އެބައޮތްކަން. މީހާ އެ މީހެއްގެ ހާލަތަށް ރިޢާޔަތްކޮށް، ރަމަޟާން މަހުގެ ކުރިން މި ރޯދަތައް ފުރަތަމަ ހިފާފަ، ޝައްވާލު މަހު ހަ ރޯދަ ހިފޭ ކަމުގަ ވާނަމަ، އެ ފުރުޞަތު އެބައޮތޭ. އެ ފުރުޞަތު އެހެން ނުލިބޭ ކަމުގަ، ބިރު ހީވާ ކަމުގަ ވާނަމަ، މި ދެންނެވި ފަދައިން މި ފުރަތަމަ ޝައްވާލު މަހުގެ ރޯދަ ހިފާފަ ހަ ރޯދަ ވެސް ހަމަ ހިފިދާނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރޯދަ އަކީ ވެސް ހަމަ ލެއްވިގެންވާ މަތިވެރި މާތް އަޅުކަމެއް. ކުރިން ވެސް އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމްތައް އިޝާރާތް ކުރަން ފަދައިން ދީނުގަ މި އަޅުކަންތައް މި ހުންނަނީ އެއް އަޅުކަން އަނެއް އަޅުކަމާ ގުޅިގެން ދާ ގޮތަށް. ދެއްތޯ؟ އެހެންވީމާ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދަޔަކީ އެއީ ފަރުޟު ރޯދައެއް، އަނެއްކާ އެއާ ވިދިގެން މި އަންނަނީ ސުންނަތް ރޯދަ ހިފުން. ދެން ޝޭޚް އެހެންމަ ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ މި ރަމަޟާން މަހަށް ފަހުގަ އަޅުގަނޑުމެންގެ އުޅުން ބަހައްޓަން ޖެހޭ ގޮތާ ބެހޭ ގޮތުން. ދެއްތޯ؟ އެހެން މި ރަމަޟާން މަހަކީ މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ ދުވަސްތަކެއް، 30 ދުވަސް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި ހޭދަ ކުރީ ޤުރުއާން ކިޔެވުމާ، ނަމާދު ކުރުމާ، ދުޢާ ކުރުމާ، ޞަދަޤާތް ކުރުމާ، މިފަދަ ހެޔޮ ކަންތައްތައް ކުރުމުގެ އަޅުގަނޑުމެންގެ ދުވަސްތައް މި ހޭދަ ކުރީ. އެހެންވެ މިއަށް ފަހުގަ ދެން އަޅުގަނޑުމެންގެ އުޅުން ކިހިނެއްބާ ބަހައްޓަން ޖެހޭނެ؟ މިހާރު ފުރަތަމަ އަޅުގަނޑުމެން މި ރަމަޟާން މަހަށް ފަހުގަ އަޅުގަނޑުމެންގެ ދުވަސްތައް ހޭދަ ކުރާނެ ގޮތެއް ވިސްނާލާއިރު، ފުރަތަމަ އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުން ލިބުނު ފައިދާއަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ ހަގީގަތުގަ ވެސް އެ ރަމަޟާން މަހުން ތަޤްވާވެރިކަން ހާސިލު ކުރެވުނުތޯ؟ ރަމަޟާން މަހުން ކެތްތެރިކަމާ، ހެޔޮކަންތައްތަކަށް މި ބާރުއެޅުމާ، މުންކަރާތްތަކުން ދުރުހެލިވުން، މިކަންކަން ހާސިލު ކުރެވުނުތޯ؟ ހަމަ އެއާއެއްކޮށް ހެޔޮކަންތައްތަކުގަ ގަދައަޅާ މަސައްކަތް ކުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޝަހުވަތްތަކާ މި ހުރިހާ އެއްޗެއް ދޫކޮށްލާ އަޅުގަނޑުމެން މި ތިބެނީ. އެހެން އަޅުގަނޑުމެންގެ އެ ހުރިހާ ޝަހުވަތްތަކެއް، އެ ކެއުން ބުއިން ކަމުގަ ވިޔަސް އަދި އެ ނޫން ޝަހުވަތްތައް ކަމުގަ ވިޔަސް މި ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ދޫކޮށްލާ މި އޮންނަނީ. އެހެން އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެދިވޮޑިގަންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވުނުތޯ؟ އެއީ ފުރަތަމަ އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމެއް. މި އަޅުގަނޑުމެންނަށް އަމިއްލަ ނަފްސު ހަމަ ފުރަތަމަ ހިސާބު ކޮށްލެވިދާނެ. ތިމަންނަ ރަމަޟާން މަހުގަ ދިޔައީ ކިހިނަކުންތޯ؟ އޭގެ ކުރިން ތިމަންނަގެ ކަންތައްތައް ހުރީ ކިހިނަކުންތޯ؟ އެ ހިސާބުން ރަމަޟާން މަހުން ލިބުނު ފައިދާ އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވޭ. ލިބުނީ ކޯއްޗެއްތޯ؟ މިހާރު އެ ފައިދާއެއް ވިޔަފާރި ކުރާ މީހަކު، ވިޔަފާރި ކުރާ މީހާ މިސާލަކަށް އޭނަ ވިޔަފާރިން ފައިދާއެއް ލިބުނީމަ އެ ފައިދާ ހިފައިގެންތާ އަނެއްކާވެސް އިތުރަށް އެ ވިޔަފާރި ފުޅާކުރަން މަސައްކަތް ކުރެވޭނީ. އެ އަޅުގަނޑުމެން ރޯދަމަހުން މި ލިބުނީ ކޮން ފައިދާއެއް؟ އެއޭ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އެއްޗަކީ. އަދި ޝޭޚް ވަރަށް ރަނގަޅު ނުކުތާއެއް ދެއްތޯ. އަދި ހަމަ މިއާއެކު އަޅުމެން ފާހަގަކޮށްލަން އެބަޖެހޭކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ބަޔާންކޮށްދެއްވާފައިވާ ޙަދީޘް. އެކަ ރަމަޟާން މަސް ބައްދަލުވެ، އޭގެ ފާފަ ނުފުހެވުނު މީހާއަށް އެކަލޭގެފާނު ވަނީ ދުޢާ ކުރައްވާފަ ދެއްތޯ؟ އާދެ، އެ މީހާއަށް ހަލާކު ހުރި ކަމަށް ދެއްތޯ؟ އެހެންވީމަ ޝޭޚް ތި ވިދާޅުވި ގޮތަށް މި ހިސާބު ކޮށްލީމަ އެނގޭނެ އަޅުގަނޑުމެންނަށް އޭގެން ފާސްވިތޯ ނުވާތޯ. ދެއްތޯ؟ އަޅުގަނޑުމެން ފާފަ ފުހެވުނު ބާވައޭ ނުފުހެވުނު ބާވައޭ އަޅުގަނޑުމެން އިޙްސާސް ވާނެ ދެއްތޯ؟ އެއީ ފާފަ މި ފުހެވެނީ އެއްކަލަ ރަމަޟާން މަހުގެ ރޯދަ ރަނގަޅަށް ހިފާ ދެން ވެސް ހުރި ހެޔޮ ޢަމަލުތައް ކޮށްގެން އުޅުނީމަ. އަދި އެއަށްފަހުގަ މި ރަމަޟާން މަހަށް ފަހުގަ ދެން އަޅުގަނޑުމެންގެ އުޅުންތައް ރަނގަޅަށް ހުންނަ ކަމުގަ ވާނަމަ އަސްލު ޙަޤީޤަތުގަ މި ރަމަޟާން މަހުގެ ފާފަ މި ފުހެވިގެން ދިޔަ ކަމުގަ އަޅުގަނޑުމެންނަށް މި ބެލެވިގެން މިދަނީ. މި އެހެމަ އަނެއް ޝޭޚް ވެސް ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް އިޞްލާޙު ކުރާނީ ހަމަ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން އަންނާނެތޯ އެހެން މީހެއް؟ ﷲ ވަޙީ ކުރައްވަނީ، "إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم." އެހެމަ އަޅުގަނޑު އަމިއްލަ ނަފްސުތައް އަޅުގަނޑުމެން އިޞްލާޙު ކުރަމާ ހިނގާށޭ. އެހެމަ އެބައި އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އެހެމަ އަޅުގަނޑުމެން ވާންޖެހޭނެ ޙަޤީޤަތުގަ ވެސް ތަޤްވާވެރިންގެ ސިފަ ލިބިގެންވީ ބަޔަކަށް، ހެޔޮކަންތައްތަކުގަ ގަދައަޅާ މަސައްކަތް ކުރުމުގެ ސިފަ ލިބިގެންވީ ބަޔަކަށް ވާންޖެހޭނެ. އެހެން ވެއްޖިއްޔާ، އެހިސާބުން އެކަމުގެ މައްޗަށް ކީއްކުރާށޭ؟ ﷲ އަށް ޙަމްދު ކުރާށޭ. ﷲ އަށް ޝުކުރުވެރިވާށޭ. އެގޮތުގެ މަތީގަ ސާބިތުވެ ހުރުމަށް ދެން އަހަރުމެން ކީއްކުރަން ޖެހޭނެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ ގިނައިން ދުޢާ ކުރުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ގިނައިން ކުރައްވާ ދުޢާއެއް އޮންނާނެ، "اللهم يا مقلب القلوب ثبت قلبي على دينك. اللهم يا مصرف القلوب صرف قلبي على طاعتك." އެހެމަ ﷲ ގެ ދީނުގެ ސާބިތުކަން ދެއްވުމަށާ، ހަމަ އެއާއެކު ހެޔޮކަންތައްތަކުގަ އެ ސާބިތުކަން ދެއްވުމަށް އެދި އަޅުގަނޑުމެން އެ ދުޢާ ކުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ހަމައެކަނި ރަމަޟާން މަހު އަހަރަމެންގެ ވެރި ރައްބު ދަންނަ ބަޔަކަށް ވެއްޖިއްޔާ، އަހަރަމެންނަކީ ހަގީގަތުގަ ވެސް ވަރަށް މި ޝޭޚް ފާހަގަކުރި ފަދައިން ހަމަ އަބާއްޖަވެރި ބައެއް ކަމުގަ ވެގެން ދާނެ. އެނޫންތޯ ޝޭޚް؟ އާދެ، އާދެ. މިހާރު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ވޮޑިގެންވޭ އަޅުގަނޑުމެންނާ ހުރިހާ މަހެއްގަ ވެސް ދެއްތޯ؟ ހަމައެކަނި އިންސާނުންނަށް މި އޮންނަނީކީ ރަމަޟާން މަހުގެ ރޯދަ ހިފާކަށެއް ނޫން ދެއްތޯ؟ އެއްކަލަ ބުނާހެން އަޅުގަނޑުމެން މި އޮންނަނީ ގިނަ ފަހަރު ކޮންމެވެސް ކަމެއް ދިމާވީމަ އަޅުގަނޑުމެންގެ ވެރިރަސްކަލާނގެ މަތިން ހަނދުމަކުރުން. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ ހުރިހާ ހާލެއްގަ ވެސް މީހާ މުއްސަނދި ހާލަތުގަ ވެސް އަތްމަތި ދަތި ހާލުގަ ވެސް ހުރިހާ ހާލަތެއްގަ ﷲ މަތިން ހަނދުމަކުރާށޭ، ﷲ އަށް ހޭދަކުރާށޭ. ހަމަ އެގޮތަށް މި ދީނީ އަޅުކަންތައްތަކަކީ މީ ހަމައެކަނި ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، މިކަންތައްތައް ލައްވާފަވަނީ ހަމައެކަނި ރަމަޟާން މަހުގެ އެކަންޏެއް ނޫން ދެއްތޯ؟ ނަމަވެސް ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުކަންތައްތައް ލިބޭ ސަވާބުގެ ދަރުމަ އެބަ އިތުރުކޮށްދެއްވާ ދެއްތޯ؟ އެހެން ރަމަޟާން މަހަށް ފަހުގަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އުޅުން މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ހޭދަކުރެވުނު ރަނގަޅު ގޮތަށް ކަމުގަ ވާނަމަ އެ އުޅުމުގެ މަތީގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ސާބިތުވެ މަސައްކަތް ކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަނީ މި ނުކިޔަމަންތެރި ޝައިޠާނުންތައް ކަސްތޮޅު އަޅުއްވާފަ ދެއްތޯ؟ އެހެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން އެބަ ދޭ ނުވަތަ އަޅުގަނޑުމެންނަށް ދިޔަ ރަމަޟާން މަހުގެ ހެޔޮ ޢަމަލު ކުރުމަށް. އެ އަޅުގަނޑުމެންނަށް ނުބައި ވަސްވާސް ދޭ ޝައިޠާނުންތައް ކަސްތޮޅު އެޅިފަވާތީވެ. ނަމަވެސް ރަމަޟާން މަސް ނިމުމާއެކުގަ އެ ތަކެތި އެބަ ދޫވެގެން އެބަ ދޭ. ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ވެސް ހުޅުއްވާދޭ، ނަރަކައިގެ ދޮރުކޮޅުތައް ވެސް ބަންދު ކުރެއްވި ދެއްތޯ؟ ނަމަވެސް މި ހުރިހާ ކަމެއް އެބަ ނިމިގެންދޭ ރަމަޟާން މަސް ނިމުމާއެކު. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ތައްޔާރުވާން. އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން އެބަ ޖެހޭ އެއްކަލަ ޝައިޠާނާ ބާރުތަކެއް އަނެއްކާވެސް ލިބެނީކަން. މިހާރު އަޅުގަނޑުމެން މި ޖެހެނީ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް މި ލިބުނު އީމާންކަން މަތީގަ ގަދައަޅާ މަސައްކަތް ކުރެވުން ނުވަތަ އޭގެ މަތީގަ ސާބިތުވެ ހުރުމަށް ގަދައަޅާ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މި މަސައްކަތް ކުރަން ޖެހޭނެ. ޝޭޚް ވިސްނާމަ އަޅުގަނޑުމެން ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިސްކިތްތައް ފުރިފަ. ސުންނަތް ނަމާދު، ތަރާވީޙް ނަމާދުގައި ހަމަ މި މީހުން ހަމަ އެބަ ވަރަށް ގިނަ ބަޔަކު ހަމަ މިސްކިތްތަކަށް އަރާތަން މި ފެނިގެން މިދަނީ. އެހެމަ މި މިއަދު އެގޮތަށް ފެނިފަ، މާދަމާ މިސްކިތްތައް ފަޅުވީމަ އޭގެ މާނައަކީ ކޮބައިތޯ؟ އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހަގީގަތުގަސް އެ ޤަބޫލުވެގެންވާ ޢަމަލެއް ކަމުގަ ނުވަނީ. އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އެހެމަ މިއަދު އަޅުގަނޑުމެން މުންކަރާތްތަކުން ދުރުހެލިވެފަ، މާދަމާ އަނެއްކާ ފާފައިން އަރައިގަންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އެ ޤަބޫލު ނުވެގެން ނުވާކަމުގެ ޢަލާމާތްތަކެއް ހަގީގަތުގަސް ފެނިގެން އެދަނީ. އެހެމަ ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ ހަމަ މި ދެންނެވި މަންޒަރު. އެހެމަ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ކޮންމެއަކަސް އަޞްޙާބު ބޭކަލުން ރަމަޟާން މަސް ހޯދަން މަސައްކަތް ކުރީ މި 30 ދުވަހުހޭ؟ އަޅުގަނޑު ސުވާލު ކޮށްފި އަޅުގަނޑުމެން ދޭނެ ޖަވާބަކީ 30 ދުވަހެއް އެކަންޏެއް ނޫނޭ. މުޅި އަހަރު އެބޭކަލުން މަސައްކަތް ކުރީ ރަމަޟާން މަހުގެ މި ދަރުމަޔާ ސަވާބު ހޯދަންވެ. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ ރަމަޟާން މަހާ ބައްދަލުވެއްޖިއްޔާ ހަމަސް ދުވަސް ވަންދެން އެބޭކަލުން ކީއްކުރައްވައޭ؟ ﷲ އަށް ދުޢާ ކުރައްވައޭ، ކީއްކުރާ؟ ރަމަޟާން މަހު އެ ކުރެވުނު ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާތި. އޭގެ މާނައަކީ މީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެކޭ. ރަމަޟާން މަހާ އެކުގަ ރަމަޟާން މަހު ފަހުވެސް އަޅުގަނޑުމެން ހަމަ ދުޢާ ކުރަން ޖެހޭ އެބަ އަޅުގަނޑުމެންނަށް ކުރެވުނު އެ ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާތި. އަނެއް 6 މަސް ދުވަސް އެބޭކަލުން ދުޢާ ކުރެއްވިއޭ ރަމަޟާން މަހާ ބައްދަލުވޭތޯ. ކީއްވެ؟ އެ މޫސުން، ހެޔޮކަމުގެ އެ މޫސުމާ ބައްދަލުވޭތޯ، ދުނިޔޭގަ ލަހައްޓަވާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމަ ސަލަފުން އެގޮތަށް ޢަމަލު ކުރައްވާފަ މިހުންނަނީ. އެމަ ޢަލާމާތްތަކެއް އެބަހުރި ޢަމަލުތައް ޤަބޫލުވެގެން ދާނެ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އޭގެ ތެރެއިން އެއްކަމަކީ ކުރިޔަށްވުރެން އޭނަގެ ޙާލަތު ރަނގަޅުވާންޖެހޭ. އެ މާނައަކީ ކުރިޔަށްވުރެ، ރަމަޟާން މަހުގެ ކުރިޔަށްވުރެ، ރަމަޟާން މަހަށް ފަހުގަ ފަރުޟު ނަމާދުތަކަށް ބަރާބަރަށް ރައްކާތެރިވެވޭ ކަމުގަ ވާނަމަ އޭގެ މާނައަކީ، އިންޝާﷲ، އެއީ ހެޔޮ ރަނގަޅު ޢަލާމާތްތަކެއް. ހަމަ އެއާއެކުގަ ހެޔޮ ކަންތައްތަކަށް ކުރުމަށް ޝައުގުވެރިވެ، ރަމަޟާން މަހަށްވުރެ ކުރިޔަށްވުރެ ފަހުން ކުރެވޭ ހެޔޮ ކަންތައްތައް އިތުރު ކުރަން މަސައްކަތް ކުރެވޭ ކަމުގަ ވާނަމަ، އެވެސް އެ ހެވެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެމަ ޙިއްސީ ގޮތުން މަޢުނަވީ ގޮތުން ވިޔަސް ވެސް މިދެންނެވި އެ ހެޔޮ ކަންތައްތައް ފެނިގެން ދިއުމަކީ އެއީ އެމީހެއްގެ ޢަމަލުތައް އެ ޤަބޫލުވެގެން ދިޔަ ކަމުގެ ޢަލާމާތްތަކެއް. އެމަ އެކަމުގެ މައްޗަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވެ، އަޅުގަނޑުމެން އެ ފާފަތަކުން އެ ދުރުހެލިވާން މަސައްކަތް ކުރަން ޖެހޭނެ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭނެ ކަމަކީ، ﷲ ގެ ވަޙީ ބަސްފުޅު، "واعبد ربك حتى يأتيك اليقين." މަރު އަތުވެއްޖެއުމަށް ދާންދެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭނެ. އެމަ ރަމަޟާން މަހަށް ފަހުގަ ވެސް އަޅުގަނޑުމެންނަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ، އޭގެ އިތުރުން ރަމަޟާން މަހުގަ ހަމަ އެ ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވި ފަދައިން، ހަމަ ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވެ، ރަމަޟާން މަހު ރޯދަ ހިފި ފަދައިން، ރަމަޟާން މަހަށް ފަހުގަ އެ ހަމަ ސުންނަތް ރޯދަތައް އަޅުގަނޑުމެން ހިފާ ބައެއް ކަމުގަ ވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ހެޔޮކަމުގެ ދޮރުތައް ހުޅުވާ ދެއްވާނެ. ހަމަ އެއާއެކުގަ މި އެކަކު އަނެކަކަށް އެހީތެރިވުމާ، ޞަދަޤާތް ދިނުމާ، މި ހެޔޮ ކަންތައްތަކުގަ އަޅުގަނޑުމެންގެ ގިނަ ވަގުތުތައް ހޭދަކޮށް، ރަމަޟާން މަހަށް ފަހުގަ ވެސް ތިމާޔަކީ ޞާލިޙު ތަޤްވާވެރި މީހެއްކަމުގަ ވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަންވީ. ރަމަޟާން މަހު ރޭއަޅުކަން ކުރި، އެއަށް ފަހުގަ ވެސް އަޅުގަނޑުމެން ހަމަ ރޭއަޅުކަން ރަމަޟާން މަހު ފަހުގަ ވެސް އަޅުގަނޑުމެން ކުރާ މީހެއް ކަމުގަ ވުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނެ. އާދެ، ކޮންމެއަކަސް މިހާ ހިސާބުން ދެން އޮތީ މި ޕްރޮގްރާމުގެ ވާހަކައިގެ ވަގުތުކޮޅު. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަމުރު ކުރައްވާފަ އެބައޮތް، އެއިލާހަށް އިސްތިޣްފާރުކޮށް ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވަން. އެ އަޅުގަނޑުމެންނަށް ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް މި ދެއްވި ނިޢުމަތަށްޓަކާ ޝުކުރުވެރިވެ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ގިނަގިނައިން އިސްތިޣްފާރު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންވީ. އެ އިސްތިޣްފާރު ކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގެ ހުރިހާ ކަމަކަށްވެސް އޮތް ވަރަށް ބޮޑު ފަރުވާއެއް. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ އެކަލޭފާނުގެ އަރިހަށް މީހަކު އައިސް މި ދަންނަވަނީ، އޭނަ މި ހަނަފަސްކަން ކުރިމަތިވެގެން، ފެން ނުލިބިގެން އައިސް މި ދަންނަވަނީ. ދެންނެވީމަ އެކަލޭފާނު ވިދާޅުވަނީ ތިބާ ﷲ އަށް އިސްތިޣްފާރު ކުރާށޭ. ފާފަ ފުއްސެވުމަށް ދަންނަވާ އިސްތިޣްފާރު ކުރާށޭ. އެހެން މީހަކު އައިސް މި ދަންނަވަނީ ދަރިޔަކު ނުލިބިގެން ތިމަންނައަށް ހެޔޮ ދުޢާ ކުރަން. ދެންނެވީ މި ދަންނަވަނީ ތިބާ އިސްތިޣްފާރު ކުރާށޭ. އަނެކަކު އައިސް މި ދަންނަވަނީ އަތްމަތި ދަތިވެ ފަގީރުކަން ކުރިމަތިވެގެންނޭ. ދަންނަވަނީ ތިބާ އިސްތިޣްފާރު ކުރާށޭ. އަނެކަކު އަންނަނީ ހަމަ ކުރީގަސް އިޝާރާތް ކުރި ފަދައިން، ތަދުމަޑުކަމެއް ކުރިމަތިވެގެން މި އަންނަނީ. އެހެންވީމަ، މި އެކަމަށް އެދި ދަންނަވަން އައި. ދެންނެވީމަ ވިދާޅުވަނީ ތިބާ އިސްތިޣްފާރު ކުރާށޭ. ހަތަރު މީހުން ތަފާތު ހަތަރު ކަމަކާއެކު އައިމަވެސް އެކަލޭފާނު މި ވިދާޅުވަނީ އިސްތިޣްފާރު ކުރުމަށް. އެހިނދު އެ ބޭކަލުންގެ ތެރެއިން ބޭކަލަކު ދަންނަވަނީ، އެ ހަތަރު މީހުންނަށްވެސް އެއްޖަވާބެއް ނޫހޭ ތި ދެއްވަނީ. ވިދާޅުވަނީ އެއީ ތިމަން ކަލޭގެފާނު ވިދާޅުވި އެއްޗެއް ނޫނޭ. ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފާވާ ވާހަކައެކޭ. އާދެ، ނޫޙު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެ އިރްޝާދު ދެއްވާ ވަޙީ ކުރައްވާފާވަނީ، فقلت استغفروا ربكم. އާދެ، އެކަލޭގެފާނުގެ ދޫފުޅުގެ މަތިން އެކަލޭގެފާނުގެ އުއްމަތަށް އެ ބަޔާން ކޮށްދެއްވާފަ މިއޮންނަނީ އަޅުގަނޑުމެންނަށް އިސްތިޣްފާރު ކުރަން. فقلت استغفروا ربكم إنه كان غفارا. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. يرسل السماء عليكم مدرارا. އުޑުން ތިޔަބައިމީހުންނަށް ފެން ވެއްސަވާނެ. ويمددكم بأموال، ތިޔަބައިމީހުންނަށް މުދާ ދެއްވާނެ. ويمددكم بأموال وبنين، ދަރިން ދެއްވާނެ. ويجعل لكم جنات ويجعل لكم أنهارا. އެހެން އެ ހަތަރު މީހުންގެ ވެސް ބޭނުންތައް ފުދިގެން ދާނެކަން މި އާޔަތުގައި ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަ މިއޮތީ. އެމަ ފެން ލިބޭނެކަން، މޭވާޔާ މި ތިޔާގިކަން ލިބިގެން ދާނެކަން، ފަޤީރުކަން އަޅުގަނޑުމެންގެ ކިބައިން ނެތިގެން ދާނެކަން. އެމަ އަޅުގަނޑުމެން އަބަދުވެސް ގިނަގިނައިން އިސްތިޣްފާރު ކުރުންމަތީގަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަކުރެވޭތޯ ބަލަންވީ. އިސްތިޣްފާރުގެ އެންމެ ކުޑަމިނަކީ އަސްތަޣްފިރުﷲ. އަޅުގަނޑުމެން ހަމައެކަނި ދުލުން ކިޔާ އެއްޗަކަށެއް ހަދާގެންނެއް ނުވާނެ. ހިތާ ދުލާ ގުޅިފަ ހުންނަން ވާނެ. އަޅުގަނޑުމެން މި ކިޔަނީ ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވަމޭ. ތިމާ މި ކިޔަނީ އަސްތަޣްފިރުﷲ. ތިމަން ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވަމޭ. أستغفر الله وأتوب إليه. އެ އިލާހު އިސްތިޣްފާރު ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވަމޭ. އެ އިލާހުގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވަމޭ. أستغفر الله العظيم وأتوب إليه. މަތިވެރިވެގެންވާ ﷲއަށް އިސްތިޣްފާރު ކުރަމޭ. އެ އިލާހަށް ތައުބާވަމޭ. މިހެން ގޮސް އިސްތިޣްފާރުގެ ތަފާތު ޢިބާރާތްތައް އެބަހުރި. އޭގެ ތެރެއިން ގޮސް އެންމެ މަތިވެރިވެގެންވާ އިސްތިޣްފާރަކީ ސައްޔިދުލް އިސްތިޣްފާރު. އާދެ، ހެނދުނާ ހަވީރުގެ ދުޢާތަކުގެ ތެރޭގަ ހިމެނިގެންދާ. اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت أعوذ بك من شر ما صنعت أبوء لك بنعمتك علي وأبوء بذنبي فاغفر لي فإنه لا يغفر الذنوب إلا أنت. އާދެ، ހަމަ މި އިސްތިޣްފާރުތައް އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކު ހެނދުނާ ހަވީރުގަ ކިޔޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ޝައިޠާނާގެ ކިބައިން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކޮށްދެއްވާނެ. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުމާ މި އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެންނަކީ ގިނަގިނައިން އިސްތިޣްފާރުކޮށް، އަޅުގަނޑުމެންގެ ހިތްހަމަޖެހުން ހޯދާ ބައެއްކަމުގަ ވާންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ ވަނީ، އިސްތިޣްފާރު ކުރުން މަތީގަ ދެމިހުންނަ މީހަކަށް އޭނާ ކަންބޮޑުވުންތަކުން އޭނަ ސަލާމަތްވާނެ، ހިތްހަމަޖެހުން އޭނާއަށް ލިބިގެންދާނެ. އެފަދަ ބައެއްކަމުގަވެ ދިރިއުޅުމުގެ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ ގިނަގިނައިން އިސްތިޣްފާރުކޮށް، އިސްތިޣްފާރު ކުރުންމަތީގަ ދެމިތިބޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާންވީ. އެފަދަ ބަޔަކަށް އަޅުގަނޑުމެން ވެއްޖެނަމަ، އަޅުގަނޑުމެންނަކީ ފަލާޙާ ކާމިޔާބު ލިބިގެންވާ ބައެއްކަމުގަ ވެގެންދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، ކޮންމެއަކަސް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މި ބަރަކާތުން ފުރިގެންވާ ދުވަސްތަކާ ރޭތައް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދާ ހިނދުގަ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ވިސްނާ ސަމާލުވާން ޖެހޭނެ ކަންތައްތަކެއްގެ ވާހަކައެއް އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމުގަ މި ދައްކާލެވުނީ. އާދެ، މިއަދުގެ މި ޕްރޮގްރާމް ހަމަ ބޮޑަށް ޚާއްޞަ ކުރެވިގެން މިދިޔައީ ބަރަކާތްތެރި ރަމަޟާން މަހު ފަހުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ވީ ގޮތަށް. އެގޮތުން ރަމަޟާން މަހު ފަހުގަ އަޅުގަނޑުމެންނާ އެންމެ ފުރަތަމަ ބައްދަލު ކުރަނީ ބަރަކާތްތެރި ޢީދު ދުވަސް. ދެއްތޯ؟ އާދެ. އެހެން ޢީދަކީ މި މުސްލިމުން އުފާފާޅުކޮށް އެކަކު އަނެކަކަށް ތަހްނިޔާ ކިޔާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވި މަތިވެރި ނިޢުމަތް އާދެ، މި ރަމަޟާން މަހުގެ ރޯދަ ހިފުމުގެ މަތިވެރި ނިޢުމަތަށް އެކަލާނގެ ޝުކުރު ކުރުމުގެ ގޮތުން މާތްކަލާނގެ ލައްވާފަވާ އަޅުކަމެއް ނުވަތަ ޢީދެއް އެއީ މި ޢީދު ދުވަހަކީ. ކޮންމެއަކަސް ޢީދު ދުވަހުގަވެސް އަޅުގަނޑުމެންގެ އުޅުންތައް ބަހައްޓަން ޖެހޭނެ ގޮތާ އަދި ޢީދުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނެ ގޮތް އަޅުގަނޑުމެންނަށް ހަމަ މި ޕްރޮގްރާމްގެ ޒަރީޢާ އެނގިގެން ހިނގައްޖެ. ދެން އެއަށްފަހުގަ ހަމަ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވުނީ ޝައްވާލް މަހުގެ ހަ ރޯދަޔާ ބެހޭ ގޮތުން. ދެއްތޯ؟ ރަމަޟާން މަހުގެ ރޯދައިން ހިފުމަށް އޮއްވާ ދެން އެމީހަކަށް ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފިދާނެތޯ؟ މިގޮތުން އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުން އެނގިގެން ދިޔައީ، ބައެއް ބޭފުޅުން ވިދާޅުވި ކަމުގަ މި ރަމަޟާން މަހުގެ ހަ ރޯދަ، މި ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފިދާނެ ކަމަށް އެމީހަކު ޤަޟާ ކުރަން ޖެހޭ ރޯދަތަކެއް ހުއްޓަ. އަނެއްބައި ބޭފުޅުން ވިދާޅުވަނީ އެގޮތަށް ހިފުން މަކްރޫހޭ، އަނެއްބައި ބޭފުޅުން ވިދާޅުވަނީ އެގޮތަށް ހިފުން އެއްގޮތަކަށްވެސް ރަނގަޅެއް ނޫން. ނަމަވެސް، އާޚިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ގިނަ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުން އެނގިގެން މި ދިޔައީ، ރަމަޟާން މަހުގެ ރޯދަ ޤަޟާ ކުރަން އޮއްވާ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފިދާނެކަން އެއީ ހަމަ އެއްގޮތަކަށްވެސް މައްސަލައެއް ނޫން ކަމަށް. އާދެ، އެއާ އެކުވެސް އެންމެ ރަނގަޅު ގޮތަކީ އެ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުމުގެ ކުރިން، ރަމަޟާން މަހުގެ ރޯދަ ހިފޭނެ ފުރުޞަތު ލިބުނު މީހާ ފުރަތަމަ ހަމަ އެ ރޯދަ ހިފުން، އެ ހިފާފަ އެއަށްފަހުގަ އެ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުން. އެއާ އެކުގަ ދެން އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދައްކާލީ، ޝައްވާލް މަހުގެ އެ އަޅުކަންތަކާ އެ ހަ ރޯދަޔަށް ފަހުގަ ވެސް ދެން އަޅުގަނޑުމެން އަހަރުގެ ބާކީ ދުވަސްތަކުގަ އަންނަ ރަމަޟާން މަހާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ޢަމަލްތައް ހެޔޮގޮތުގަ ބެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭކަން. ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ރައްކާތެރިވި ފަދައިން، އަޅުގަނޑުމެން އޭގެ ފަހުގަ ވެސް ހަމަ ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރިވަމާ ހިނގާށޭ. މިއަދު އަޅުގަނޑުމެން ހަމަ މަސައްކަތު ގަޑީގަ ވެސް ބަންގި ގޮވީމަ އަވަހަށް ނަމާދަށް ދިޔައީމޭ. އެހެމާ ރަމަޟާން މަހަށް ފަހުގަ ވެސް ހަމަ މަސައްކަތު ގަޑީގަ ބަންގީގެ އަޑު އިވިއްޖެ ކަމުގަ ވާނަމަ އަވަހަށް ނަމާދަށް ދާ މީހަކަށް ވެ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާށޭ. މިއަދު އަޅުގަނޑުމެން ސުންނަތްތަކަށް ރައްކާތެރިވީމޭ، ރަވާތިބު ސުންނަތްތައް ކުރީމޭ، ޟުޙާ ނަމާދު ކުރީމޭ، އޭގެ އިތުރުން ތަރާވީޙް ނަމާދު ކުރީމޭ، ވިތުރި ކުރީމޭ، ތަހައްޖުދު ކުރީމޭ، އެހެން މި ހުރިހާ ނަމާދުތަކަކަށް އަޅުގަނޑުމެން ސުންނަތް ނަމާދުތަކަށް މިއަދު އަޅުގަނޑުމެން ރައްކާތެރިވެ އެކަންކަން ކުރީމޭ. އެހެމަ ރަމަޟާން މަހަށް ފަހުގަ ވެސް މި ސުންނަތްތަކަށް އަޅުގަނޑުމެން ރައްކާތެރިވަމާ ހިނގާށޭ. ރަމަޟާން މަހުގެ ހަ ރޯދަ، މި ޝައްވާލު މަހުގެ ހަ ރޯދައިގެ ވާހަކަ ޝޭޚު އެ ފާހަގަކުރި. އެހެމަ ރަމަޟާން މަހުގެ ރޯދައަށް ފަހުގަ ހަމަ އެ ސުންނަތް ރޯދަތައް، ޝައްވާލު މަހުގެ ހަ ރޯދައިގެ އިތުރުން ހޯމަ ބުރާސްފަތި ވެސް އަދި ހަމައެއާއެކު ޢާޝޫރާ ދުވަސް ވެސް، ޢަރަފާތް ދުވަސް ވެސް އެބައާދޭ. އެހެމަ އެ ދުވަސްތަކުގަ ވެސް އަޅުގަނޑުމެން ހަމަ އެ ރޯދަ ހިފަންވީ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް، އަޅުގަނޑުމެން ރޯދަ ނިންމާލީ ފިތުރު ޒަކާތް ދީފަ. އެހެމަ އެ ރަމަޟާން މަހަށް ފަހުވެސް ތިމާޔަކީ ހަމަ ކޮންމެ ދުވަހަކީ ވެސް ކޮންމެވެސް މީހަކަށް ޞަދަޤާތެއް ކުރާ ދުވަހެއް ކަމުގަ ހަދަންވީ. އެއީ ރުފިޔާއަކުން ނަމަވެސް. އެ ޞަދަޤާތް ކުރުމަށް އަޅުގަނޑުމެން ހަމަ އެފަދައިން ތިމާގެ މި ނަފްސު ހާނުވުމަށް އެގޮތުގެ މަތީގަ ހުރުމަށް މަސައްކަތް ކުރަންވީ. ހަމައެއާއެކު ރަމަޟާން މަހު ގިނަގިނައިން އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވި. ރަމަޟާން މަހަށް ފަހުގަ ވެސް ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔަވާ މީހަކަށް ވާން މަސައްކަތް ކުރަންވީ. ކޮންމެ ދުވަހަކީ ވެސް ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔަވާ ދުވަހަކަށް ހެދޭތޯ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ. އެގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ އެއީ ބާއްޖަވެރިކަން ލިބިގެންވާ ބަޔަކަށް ވާނެ. އަޅުގަނޑުމެންނަކީ ރަމަޟާން މަހާ ބައްދަލުވެ، ރަމަޟާން މަހުގަ އެ ފާފަ ފުހެއްސެވިގެން ދިޔަ ބައެއް ކަމުގަ އެ ވެގެން ދާނެ. އަދި އެއީ ރަމަޟާން މަހަށް ފަހުގަ އެމީހެއްގެ ކިބައިން އެ ހެޔޮ ކަންތައްތައް ފެންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކުރި ފަދައިން އެއީ އެމީހެއްގެ ޢަމަލުތައް ޤަބޫލުވެގެން ދިޔަ ކަމުގެ ޢަލާމާތެކޭ. އެހެމަ އެގޮތުގެ މަތީގަ ހެޔޮ ކަންތައްތައް ކުރުން މަތީގަ ދެމިތިބުމުގެ ތައުފީޤު ހޯދުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެ ތައުފީޤު ދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ގިނަގިނައިން ދުޢާ ކުރަންވީ. އާދެ، އެގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ﷲ އަޅުގަނޑުމެންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާދެ، މިހާ ހިސާބުން ހަމަ މި ހަފްތާގެ ވެސް މި ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑުމެން ވަކިވެލާނީ. އާދެ، އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރުގެ ބަރަކާތްތެރި ހަމަ ރަމަޟާން މަހާ އެކުގަ މިފަދަ ޕްރޮގްރާމްތަކެއްގަ ތިބޭފުޅުންނާ ހަމަ ބައްދަލުވެލުމުގެ ހެޔޮ އުއްމީދުގަ އެކަމު